表面上是一支 75% 酒精噴霧，实际上是光学修护噴噴霜。我们收到读者报料，说在太和广场的莎莎买了支 75% 酒精噴霧，怎知开来噴一些酒精味都没有。原本都不以为意，但因为他个人的习惯会撕了些贴纸，就被他发现贴纸下面竟然印住光学修护噴噴霜。究竟一支是这样，定这批货都是这样呢？ Channel C 特登去莎莎其他分店买支来看，撕开贴纸之后发现同读者讲的情况一样，于是向职员查询。你好，我刚刚买完这个喷喷霜，然后发现其实它里面是什么光学修护？光学修护是什么？它是不是其实不是酒精喷雾？75度，七十五度。但是它入面呢、這个撕咗个纸，就发现它又冇写都是酒精咯。系咪呢一笔冇写咋？应该是唔会噶。等等先，唔会噶，系七十五度酒精入边嘅。我真系都唔好知道点解会咁。唔系佢呢个咧，系应该咧，呢个系个广告纸撕咗落去。咁佢呢個咧就係嗰個樽嗰個解釋嚟嘅，但係因為始終都未搣得曬啦，因為睇咗少少嘢嘅啫，係啦。咁但係咧，如果佢係寫得，其實就有噶啦，因為都係啦，個個人都有啊。因為其實佢冇所謂㗎，係唔緊要咯。你如果係你係咩有佢換咗其他係啦，咁佢都係放心。都係噴馬啫。唔係，放心，佢應該有啲即係詳細嘅說明，咁佢就包咗喺出邊咁樣咯。佢包得就一定反映可能冇唔識睇啲韓文啊，或者啲咩文啊。有嗰啲叫做。我哋喺网上 search 过光学修护喷喷霜，发现的确有呢款产品嘅，广告都主力 sell 护肤效果。Channel C 开过嚟喷，又 feel 到好似真系几保湿咁。其实唔系广告嚟噶，但系咧就唔多觉有酒精味啦，反而好重香水味，有啲似花露水，比香水功倍多过酒精啊，阵味仲香足几个钟添。睇翻铺头简介就写住呢支喷雾嘅乙醇浓度系 75%， 加咗保湿成分，可以防止双手干燥，仲有效去除 99.9% 细菌。就事件，我哋有向莎莎查询，想索取呢支喷雾嘅成分表。莎莎回复话，因为呢款产品唔系由莎莎推出，而系由本地供应商提供，所以都要啲时间问翻供应商先知。而为咗安全起见，已经即时将产品下架。咁如果之后供应商有咩 update， 我哋 Channel C 再同大家跟进啦。呢条片就嚟到呢度，大家有咩意见，欢迎留言同订阅 Channel C HK 庞白思自肥台。下条片再见啦，拜拜。